สวัสดีครับเพื่อนๆผมกฤติศักดิ์นะครับวันนี้ครับก็มาต่อนะครับอันที่ปิดนะครับตอนที่3ครับปึ๊บปึ๊บก่อนนะครับรอบนี้ผมก็จะไปเร็วกว่าเดิมนะเพราะว่าเล่นแบบไม่ยากครับอีซี่หน่อยนะครับไปแล้วโอ้เมื่อกี้ได้ของมาเยอะนะครับไปดูก่อนนะครับมันจะได้ของอะไรกัน2อันนี่แหละนะครับ Minor Regeneration New Aura นะครับไปต่อนะครับเรานะครับไม่มีอะไรมากนะครับเฮ้ย Hey I saw something shining there in the dark เกิดอะไรขึ้นครับ Maybe it's a coin or something useful Hey Who was that little bastard He took my shiny thing and teleported away ขโมยของนะครับ These little greedy thieves take everything they can Bloody bastards That's why I don't find any items or coins on the groundMaybe if I drop something, they'll appear and I can kill them. Don't underestimate them. They are extremely cautious. They will never show up if you are nearby. I see. If you leave items behind, they will be stolen by thieves. You can recover stolen items by killing the thieves. To kill thieves, lure them out by dropping items from your inventory and hiding out of sight.โดนขโมยของไปแล้วนะครับเรานะครับผมดูก่อนนะครับว่าทำยังไงนะครับต้องดรอปยังไงดรอปไอเทมดรอปอะไรดีนะครับไอเทมอะไรที่ไม่ใช้ไม่ประโยชน์นะอันหนึ่งนะครับเฮ้ยดรอปหมดเลยเหรอใช้ธนูนะครับแล้วเตรียมยิงนะครับเราจากไกลๆซุ่มไว้นะครับมาไหมโจรเอ๋ยไม่มาเว้ยมันไวจริงอ่ะนะครับมันเป็นเยี่ยนหนีเองนะครับโหได้เงินทั้ง48ครับได้เงินแค่โอ้เหรียญเดียวนึกว่าได้หลายเหรียญมาขึ้นนะบนน้ำเราไปนะครับ What is your role in this place Do what to who What do you mean You have climbed the great mountain, crossed the eternal clouds, and entered this forbidden place risking your life. You must have a significant reason for this. Great mountain? Eternal clouds? I have no idea what you're talking about. I just know that I was at Rick's, and suddenly I appeared in this castle. Do you insinuate that you are ignorant of the reason of why you are here? I know that I've been drugged, and now I'm here.But I don't know what my goal is in this adventure. Normally, adventurers talk to a fellow who looks for adventurers in a tavern, but I didn't get that. Maybe I should go to an oracle who reveals my destiny. Lots of heroes like Thrall did it. That Thrall was a hero of your people? Maybe an old ancestor? Not really. He was an orc leader that escaped with his people from the tyranny of the Alliance of Humans and Elves to Kalimdor. It's a long story. Hey, Zira.Where could I find an oracle here? There is no oracle in this place. If there were, they should not deign to speak to a stupid mortal. Yeah, naturally. Like you tell me anyway. คุยกันนะครับอยากสนุกสนานนะครับ I'll keep exploring to see if I find any clue of why. คือนะก็คือคล้ายแบบเป็นลางนะครับหรือว่าอะไรสักอย่างนะที่จะช่วยเราในการสืบหาเบาะแสนะครับเบาะแสนั่นเองนะครับใช่เบาะแสนะครับแต่ตอนนี้เป็นต้นไปผมก็จะไปเร็วขึ้นนะครับตอนนี้นะครับเพราะว่านะครับมันช้าเกินไปนะครับผมไม่ค่อยชอบเท่าไหร่ครับไปเราอีสเว้ยเสียบเสียบเสียบ
ฟันดีกว่าแบบนี้ดาบนี่ใช้กับหลายตัวได้นะครับมากๆเลยนะครับดีนะครับดาบผมอยากใช้เวทมากกว่านะครับมาจากนี้เช็คได้ในการละก็จะละฟูลไฟนะผมจะเล่นเกมเร็วแล้วนะครับตอนนี้นะผมจะเล่นเร็วขึ้นนะครับไปเปิดประตูนะครับเรา Another gate press เปิดเกตก่อนนะครับเราจะได้เชื่อมมันได้นะครับไปดูก่อนว่าตรงไหนนะครับข้างล่างนะครับโอเคก็จะละอ๋อตรงนี้มันขึ้นไปข้างบนสุดได้นะครับว่ายเราลืมตรงไหนไปหรือเปล่านี่ไงว่ายทำไมมันไม่ปิ้งปิ้งนะเมื่อกี้ฮึบเควสเหรอวิญญาณ Greetings adventurer Do not be afraid My name has been I cannot rest in peace as long ไม่สามารถไปเกิดได้นะครับ active adventurerThere is a lever that controls all of the traps in this room. Beware, the path is littered with traps. Poor wretch. Wow, Zira, I'm moved. You have a heart after all. Or is it because the room's full of deadly traps? ก็ในห้องนี้นะครับมันจะมีเขาเรียกว่ากับดักเยอะนะครับก็ถ้าอยากให้วิญญาณนี้นะไปผุดไปเกิดได้นะครับเราก็ต้องไปทำให้เขาเรียกว่า disable trap นะก็คือทำให้กับดักครับมันไม่ผลนะครับหรือว่ามันไม่ทำงานนั่นเองครับ In the game menu there's a section for quests where you can see what quests are active and review their descriptions This will be useful if you forget the goal of a quest โอเคครับเราต้องไปเอาแท็บออกนะให้ได้นะครับเมื่อกี้ได้อะไร Potion of Trap Detection นะครับ This shit's giving me the creep Crouch to evade projectilesมันคืออะไรอันเนี้ยไฟไหม้เราไม่เท่าไหร่ไม่ถึงครึ่งนะโดนอีกแล้วเจอ25นี่แหละนะครับจนตายอาร์เมอร์ดาเมจจะตายแล้วเรา7ใกล้ตายแล้วเรากินโพชั่นก่อนดีไปดีไปผมรู้แล้วผมเห็นข้างล่างนะครับมันมีที่เตายแล้วเรา
รียบร้อยแล้วครับเราในสุดโอ้สุดยอดครับโอ้มันมีประตูแบบนี้ด้วยเหรอเนี่ยวิ่งกลับดีกว่าไปเอาของก่อนนะครับว่ามันใช่เควสของมันให้เรานะกดชิฟต์วิ่งเร็วได้ไหมเนี่ยสุดแล้วนะครับวิ่งสุดแล้วเหรอเนี่ยโอ้สุดยอดมากครับเควสนี้เสียดายนะ You're welcome my friend You have questions that need answersThere is a wise creature who lives at the top of the mine. Maybe he can help you. Here is the key to enter the mine. See you in the far beyond. Goodbye. โอ้ได้ key to the mine ครับ mine แปลว่าคล้ายแบบเมืองครับ key of mine ทำไมต้องเป็นอย่างนี้ด้วยครับไม่เข้าใจอ๋อเข้าใจแล้วเดี๋ยวต้องเข้าไปดูนะในประตูนั้นมีอะไรนะครับอึ๊บอึ๊บนี่มีอะไรสุดยอดมากนะแทร็ปเยอะมากเลยเมื่อกี้กับดักนะครับโดนเยอะเลยเราแต่อย่างดีนะครับเล่นแบบอีซี่นะไม่งั้นเนี่ยสวยนะครับตายไปนานแล้วนะครับก็ดีอย่างนี้แหละนะครับเล่นแบบอีซี่นะครับโอ้กล้องผมร้อนแล้วเว้ยทำไงดีอ๋อมันเป็นทางกลับง่ายเฉยๆนะไม่มีอะไรมากนะครับสุดเรียงสุดแล้วนะครับเราไปต่อนะครับไปหาฮิวก่อนนะเซฟด้วยนะครับสิบนาทีคงจะไหวนะกล้องเราร้อนนิดนึงลงข้างล่างทางขวานะครับข้างล่างทางขวาขวาทางไหนวะไปต่อนะเรานะครับเฮ้ยกลับก่อนเปลี่ยนธนูครับไปนะครับยิงดิโอ้โหถึงเว้ยเจอลอยแต่ไกลเช่นนะครับก็คือห้องครัวนั่นเองนะครับทำอะไรได้ขึ้นไปทำอะไรได้ enter อะไรก็ไม่ได้นะครับจานชามเยอะแยะนะครับไม้กวงไม้กวาดมีมดนะครับไม่ต้องงงว่าหายไปไหนMy name is Me. In other words, you're a cook. Me sells recipes to create. To buy recipes. Recipe นะ Magic Potion นะครับเราไปหาดูนะครับ Teleport to Kitchen นะครับ5เหรียญนะครับไม่เอานะครับ Recipe ดีกว่า Minor Healing นะ13โอเค You acquired a recipeRecipes are used for creating potions and elixirs. To create them, first copy it into your recipe book. Look for the recipe and select the Copy to Recipe Book option. Okay, เราไป copy to recipe book option นะครับ Okay. Potions and elixirs can only be created at the boiling cauldron. Once you're over the cauldron,Search for the potion you want to create in the recipes section of the game menu and select create. To be able to create a potion, you must have all ingredients. You also need a vial to contain the elixir. It is hard to find empty vials, but you can reuse vials from potions you've used. ได้นะครับเราต้องไปในสปีตรงนี้นะครับแล้วเราก็สามารถเคลียร์ได้นะครับเคลียร์นะครับ
สี่อันเลยเหรออ๋อไม่ได้ได้4อันนะครับมี4อันนะครับไม่ได้ได้4อันโอ้ได้3อันเมื่อกี้เอาใหม่อ๋อเข้าใจละมาดิมาดิยิงไกลใหญ่ตริงใครมาขวางทางGames. สุดยอดครับเกมนี้นะครับมันมากผมชอบแบบนี้เลยครับผมอยากมีเวทแล้วนะครับอยากมีเวทแล้วมันอะไรจะได้นะครับข้างบนปึ๊บโอ้โหมันบัสตูมันรีเจนแล้วไหนอ่ะสูรีเจนแล้วเหรอเจอกูแน่ลงนะครับมันคือที่กุญแจนั่นเองนะครับรู้ละเจอแล้วกุญแจที่เปิดกุญแจเราถูกต้องไหมอ่าฮะ
ไปไม้นะครับไม้ก็คือโหสุดยอดครับได้เวลาแล้วครับ Why do you stop? Duh! Have you seen these big rocks falling all over the place? They could be squished by one of those rocks. Jeez, isn't there any other way? This passage is the only path to reach the mine. Yeah, มาเมืองนะครับ Tell me if there was another path.แล้วก็ต้องระวังนะครับไม่ให้โดนหินทับนะเฮ้ยๆๆมาใกล้เกินไปหรือเปล่าโอ้โหก็ไว้เจอกันใหม่ในพาร์ท4ดีกว่านะผมก็จะผ่านให้ได้นะครับ And I see you again ครับก่อนดีกว่าวาร์ปก่อนก็ผมเซฟก่อนไปหากินข้องกินข้าวครับก็เริ่มหิวแล้วนะครับเจอกันใหม่นะครับในวันหน้านะ See you again นะครับ The next video ครับบ๊ายบายสวัสดีครับอันเอฟปีบ๊ายบาย